ยินดีต้อนรับเข้าสู่รัชนนท์ฟาร์มพี่น้อง มื้อนี้แม่ใหญ่เบสจะพาพี่น้องมาเบิ่งถั่วงอกก้นถังพี่น้องว่ามันจะเป็นจังใด มาเบิ่งกันเลย ซับ นี่ นี่ บ่มีอาการเละเด้อพี่น้อง ก้นถัง บ่มีว่าต้นน้อยๆนะ เป็นเม็ดไผเม็ดมันนะ บ่มีเด้อพี่น้อง อันนี้ก็เกิดเนื่องจากว่าในก้นถังของการระบายน้ำดีพี่น้อง น้ำของเฮาก็จะหมุนเวียนดีพี่น้อง น้ำทั่วถึง จะเฮ็ดให้ถั่วงอกของเฮานี่ค่ะ งาม แล้วก็บ่มีจุดที่ว่าให้เฮาแบบกังวลใจพี่น้อง นี่ถั่วงอกเฮาก็จะล้างง่าย ถ้าว่าถั่วงอกของเฮาแบบเติบโตแบบใหญ่แบบสม่ำเสมอ อันนี้เป็นถั่วงอก 4 มื้อ มื้อที่ 5 เฮาเอาออกพี่น้อง นี่ ตอนนี้แม่ใหญ่เบสก็ลุกมาล้างแล้ว พี่น้องเด้ โฮพี่น้องทางบ้านเด้ ลุกแล้วบ่ นี่ จะยาวประมาณนี้เลยพี่น้อง ก็พอดีกับความต้องการกับตลาดเฮาทางนี้พี่น้อง บ่อ้วนแล้วก็บ่จ่อย บ่สั้นแล้วก็บ่ยาว พอดีเลยพี่น้อง ถั่วงอกของเฮาเนี่ยจะเก็บรักษาไว้ได้ดนเด้อพี่น้องเด้อ จะอยู่ได้ดน พี่น้องทางบ้านซื้อไปนี่คือคุ้มพี่น้อง บ่ต้องกังวลเลยว่าจะเน่าประมาณนี้นะพี่น้อง นี่ เพราะว่ากรรมวิธีของเฮาเนี่ย เฮาจะดูแลเป็นพิเศษ เอาใจใส่เป็นพิเศษพี่น้อง พี่น้องทางบ้านซื้อไปนี่กะได้รับประโยชน์เต็มที่เลยในการซื้อถั่วงอกของเฮาเนาะ และพวกในของเฮานี่ก็จะเป็นในที่มีคุณภาพพี่น้อง นี่ เน่าแซมแล้วบางต้นกะบ่มีพี่น้อง นี่ บ่ค่อยเห็นนะ นี่ อ่ะ แม่ใหญ่เบสจะขอโตไปล้างมันแล้วเด้อพี่น้อง ถังสุดท้ายของอาทิตย์นี้พี่น้อง นี่ บ่มีคือกันเด้อพี่น้อง นี่ ปัญหาที่พี่น้องพ้อทางบ้าน ทางฟาร์มเฮาก็พ้อพี่น้อง เฮาจึงสามารถเว้าได้ และทุกประสบการณ์ที่ถ่ายทอดให้พี่น้องไปก็คือประสบการณ์จริงที่เฮาปลูกถั่วงอกขายส่งให้พี่น้องทางตลาด นี่เป็นประจำพี่น้อง เฮาจึงฮู้ปัญหา ทางเฮานี่จะฮู้ปัญหาก่อน จึงบ่อยากให้พี่น้องเนี่ยไปลองผิดลองถูก ถ้าถั่วงอกของเฮาเนี่ยเจริญเติบโตดี ได้รับน้ำที่เพียงพอนะพี่น้อง เขาก็จะล้างก็ง่าย บ่ได้ยุ่งยากเลยนี่ เห็นบ่พี่น้องฮะ ขาวแล้วเนาะ นี่ เป็นกำลังใจให้เด้อพี่น้องเด้อ ผู้ใดที่แบบกำลังพ้อปัญหาอยู่ ลองปรับวิธีการปลูกของเฮาลองเบิ่ง มานั่งเบิ่งว่าเฮาขาดจุดใด และเฮาควรปรับจุดใด สำหรับพี่น้องทางบ้านเนาะ ผู้ที่ถามเขา แม่ใหญ่เบสเข้ามานี่ แม่ใหญ่เบสจะถามปัญหาก่อนว่า คือถามที่พี่น้องปลูกก่อนว่าขบวนการของพี่น้องนี่ค่ะจะเป็นแบบใด สำหรับเทคนิคก็คือมันจะบ่ตายโตเนาะพี่น้อง เฮาก็จะปรับตามอากาศตัวจริง แล้วก็ตามสภาพที่เฮาพบพ้อพี่น้อง เอา เป็นกำลังใจให้เด้อพี่น้องเด้อ ถังสุดท้ายของอาทิตย์แล้วอันนี้ งามหลายพี่น้อง ถั่วงอกก็จะประมาณนี้เลย แล้วล่ะเด้อพี่น้อง แม่ใหญ่เบสบ่เพียงแต่จะล้างถั่วงอกแล้ว แม่ใหญ่เบสยังล้างอุปกรณ์ที่เฮาใช้ปลูกถั่วงอกนี่ล้างแล้วเบิดแล้วพี่น้อง สี่ถัง นี่ เฮาก็จะตั้งไว้แบบนั้นเลย แล้วเฮาจะไปตากแดดบาดนี้พี่น้อง ไปตากให้มันฮ้อน มันระอุอะนะพี่น้อง มันก็จะซ่อยฆ่าเชื้ออีกระดับหนึ่ง เฮามาลุ้นนำกันว่ามื้อนี้เฮาจะได้ถั่วงอกส่งให้พี่น้องทางตลาดจักกิโลพี่น้อง มาถ่าลุ้นกันเด้อพี่น้องเด้อ ถั่วงอกสดๆ จากรัชนนท์ฟาร์ม สำหรับพี่น้องทางบ้านที่ต้องการอุปกรณ์ปลูกถั่วงอกแบบระบบน้ำวนอัตโนมัติ ทางฟาร์มเฮามีตอบสนองให้พี่น้องทางบ้าน นอกนี้แล้วเฮายังมีในถั่วแขกดำคัดพิเศษจากโรงงานสำหรับปลูกถั่วงอกนั่นเอง ทางฟาร์มเฮาก็ยังมีแป้งกันเชื้อราสีบัว อาหารเสริมขวดเดียวจบ ใส่ขวดเดียวจบเลย ฝากอุดหนุนทางฟาร์มนำเด้อ สำเร็จแล้วเด้อพี่น้อง มื้อนี้ได้ 86 กิโลพี่น้อง เฉลี่ยแม่ใหญ่เบสปลูกถั่วอยู่ที่ 8 กิโลพี่น้อง เฉลี่ยได้ 10.75 กิโลต่อ 1 กิโลถั่วแขก มื้อนี้แม่ใหญ่เบสจะขอตัวไปส่งถั่วงอกก่อนเด้อพี่น้องเด้อ